আততালি অইতো জোরে, ইলা অইলে তো জমতো না। আরো জোরে, জোরে নিয়ে তো। কিলা আততালি দিলা ভাই, খবরও না চাইল না। কইছি দুইটা নাচ দিস, দিব, দিব, দিব। না, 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 না। কেনে গো? আমি তো কইছি, নাচ অইবো, গান অইবো, 10 টেকা করি বার অইতে অইবো। 10 টেকা করি না অইলে নাচ অইতো না। ও ভাই, যাবো গো। গুইল ইগু, যে গুইল। কই যে রে তুই ইখান উদ্ধার করিয়া পারবো। আমারে ওটা কইয়া রাইট ভিডিও। তুই তো আমি কইলা না, গাওর সাথে নাচবা। আয়, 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 নাগা, নাগা। নাগা মরিচ, কাঁচা মরিচ, যত মরিচ আছে, সকল মরিচ আইতে খাইব। কিন্তু ঘটনা অইলো, যেহেতু কাট্টুশালী আইছি, মার্কেট গরম থাকতে অইবো। মার্কেট ঠান্ডা অইলে অইতো নায়। আমার এই দুই ভাইর চিকিৎসা অইতে অইবো। এই আবদার আপনারা রাউসকান্দির মানষর গেছে, আপনারা সাহায্যর হাত বাড়াইয়া আইতে অইবো। কারণ অইছে, আমি মানুষ, আপনে মানুষ, আর মানুষ মানুষর লাগি। একজনর বিপদ আপদে যদি আমরা একজন আগ্রহ নাই, আর দিন আমার বিপদ কেউরে পাইতাম না, বাত্তি নিবি গেছে। আরো একটা জরুরি কথা, আমরার ইখান থাকি বিভিন্ন পেজে লাইভ কররা। বিদেশর মাটিত যেবা যারা আমরার ভাইয়াইন আছইন, যদি আপনারা সাহায্য করতা চাইন, আমরার মানুষ আছইন, আমরার কামাল উদ্দিন রাসেল ভাই আছইন, আরো মুজিব ভাই আছইন, যেবা যারা আছইন, আপনারা তারার লগে যোগাযোগ করবা। না, না, লাইভো গিয়া কমেন্ট করবা, প্লাস নাম্বারটা দিলাইলে আমি আপনারা যোগাযোগ করব। জি। যে যত পারেন, যে জায়গা থেকে, মানে যে প্রান্ত থেকে পারেন, যতটুকু পারেন সাহায্য করবা। আরেকটা বিষয় অইলো যে আজকে আপনারার সামনে আমরার নাটক যে চ্যানেল আছে আপনারা দেখইন, যেমন রঙ্গিলা সিলেট আছে, সিলেটি নাটক আছে, আমি আজকে অবশ্যই আমি আমার প্রডিউসার অকলর লগে গিয়া আলোচনা করমু যে আমার দুইজন সহশিল্পী অসুস্থ, আপনার চ্যানেলো আমি আস্তা বছর কাম করি, এরা মরিবি তো বিনা চিকিৎসায়, নাটক বানাইতাম না, এরার একটা সাহায্য করা লাগবো। কথা দিলাম। কথা দিলাম, আমরা কথা দিলাম। খালি নাটক দেখিন তাই, ও কাট্টুশ ভাই নাটক দেও না কেনে, নাটক দেও না কেনে। কাট্টুশ ভাই যে তুমার দরকার একদিন আইলা, কই 10 টেকা দেখি দিলে না, কুটা দিলাইমু। আমার যে মুখ কাটা মাই গো মাই, কইলজার উঠে দিকে। এ খোঁজ না নিবে। আমি কইতে মানে সবাই জানো। ও আমার হিরোর মা আইবো, no, no. হাইঞ্জিয়ার আগে মনে হয় আইছলা। ঘুমাও না কেনে বাড়ি? বিয়ানে, বিয়ানে। বিয়ানে আইয়া কইতাছো। ও কথা বলা দেখি। সিলেটের বদনাম বা, আইয়া বলে গলা পর্যন্ত খাইছইন। কিতা পর্যন্ত? গলা, গলা পর্যন্ত খাইছইন। আচ্ছা, এই খাউক্কা খাইতা না রে। আজকাল মানুষের কিতা খাইলে কমে যাইব না কিতা? যাই হোক, আজকে আপনারারে আবারও দুই একটা জিনিস কইতাম অইলো। একটা অইলো গিয়া, নাটক শুধুমাত্র বিনোদনের খোরাক নায়, নাটক হলো সমাজের দর্পণ, সমাজের আয়না, সমাজের অসঙ্গতি, দুর্দশা, এইগুলো আমরা তুলে ধরি। আমরা আস্তা বছর আপনারারে চাই এন্টারটেইনমেন্ট, বিনোদনও রাখতাম। আপনারা যেলা আমরারে ভালা পাইরা, সারা জীবন ওলা ভালা পাইরা যাইতা। আমার একটা টার্গেট আছিল, যখন আমরা কাজ শুরু করছি, এখন তো প্রচুর মানুষরে কাট্টুশালী চিনে, ওই 1 বছর 1.5 বছর থাকি কাট্টুশালী। কাট্টুশালী হাইস্কুল মাল নায়, পুরানা মাল। পাকিস্তান গেটও আইছলাম, আর এখনো যাইতাম না। টিকিট আনতে যাই গেলে। ও জানেন না। এর মাঝে কইলজার উনে বেড়াছেড়া করে। তো যাই হোক, আমার একটা টার্গেট আছিল যে আমার সিলেটি ভাষা, সিলেটি ভাষা সারা বহির্বিশ্বে যতখানো আমার সিলেটি ভাইয়াইন অকল আছে, সিলেটি বইনাইন আছইন, চাচা, মামা, খালা যতখানো আছে, অতখানো সিলেটি ভাষার নাটক দেখতা। শুধুমাত্র বহির্বিশ্বে না, সারা বাংলাদেশে সিলেটি ভাষায় নাটক চলতো। সিলেটি আমরার নিজস্ব ভাষা। খালি অখন সিলেটি আঞ্চলিক ভাষা, বহুতে নাটক অকল অখন সিলেটি আঞ্চলিক ভাষা, আঞ্চলিক ভাষা অইলো কই থাকি? সিলেটি নিজস্ব ভাষা ইটা আমরার। ইটা আমরার অহংকার, আমরার গৌরব। তো আমরা এই জায়গা থাকি গিয়া অনেকটা সাকসেস অইছি। এই মুহূর্তে আমরার নাটক সিলেট বহির্বিশ্ব 23টা দেশে আমরার নাটকটা ভিজিট করইন, যেটা আমরা ইউটিউব সার্চিং করে দেখি যে কোন কোন জায়গা থাকি আমরার নাটকগুলা দেখা অয়। আউশকান্দির মানষে যেন দেখা অয়, ইখান তো আগে দেখতাম, আর আইজ প্রমাণ দিলাইছইন আপনারা। আপনারার গেছে ঋণী আমি। অখন আরো থুড়া ঋণী আমারে করিলউক্কা, যেহেতু আইছি, আমার দুই সহশিল্পী দিদার ভাই এবং তামিমা, এই দুইজন মানুষ অসুস্থ। এই দুইজন মানুষ, যখন মানুষ অসুস্থ থাকে, বিছনার মাঝে সামনে থাকে, তখন দেখা গেছে কি আর মানুষ অসহায় অই যায়। কারণ অনেক ইচ্ছা থাকলেও, সাধ থাকলেও সাধ্য হয় না। ওই যে গুজে দেয় না চিত অইয়া হুতবার, কিছু কিছু প্রবাদ অকল আছে। অলাউ, আমিও সামটাইমস যদি আমার তা উঠে, আমি কই, "ও তো শেষ।" আর কামাল ভাই এই মাতাইবা, যদি রাইত বাড়তে নিয়ে যায়, ওলা অসহায় লাগে। তো আপনারা আসলে সাহায্যর লাগি, যারা যারা সাহায্য করছেন, আমি আসলে আত জোড় করি আপনার কাছে, মানে, কৃতজ্ঞতা প্রকাশ কিলা আমি করতাম, আসলে আমার কোনো ভাষা নাই। আপনারা যেন আমারে যে সম্মান দিচ্ছেন। তো আপনারা এই মুহূর্তে যারা পারছেন না, অবশ্যই কামাল ভাই বা এখানে যারা অর্গানাইজিং আছে, সবার লগে যোগাযোগ করবা, করলে অবশ্যই এই আপনারার দানটা, আপনারার এই সাহায্যটা এই দুইজন অসুস্থ মানুষর লাগি গিয়া পৌঁছে দিবে। তো এই মুহূর্তে আসলে আপনারা বহুত সময় ধরে অপেক্ষা করেন যে খালি বসে না। আমি এখন মাত মাতিলাই। দর্শকে যে যত পারছেন, যার সামর্থ্য যতটুকু দিছে, দিনদিন দিছে। এখন সামনে যে গ্যালারি, দিনদিন তো আমরারও মানুষ। অতিথিবৃন্দ অকল, আপনারা তো দিতারা নি, আপনারা তো আরো বেশি দিতা, আপনারার কাছে তো আমরা আরো বেশি দাম। ও চেয়ারো যারা বইছে। অয়, অয়। এরা বড় নিরাই গো। ও দর্শক, ও নারদ দর্শক গো। পকেটে হাত রাখো, মেম্বার, মেম্বার। আমরা চাইছি। মেম্বার। অত বড়, ও লাগান বানাইছে। দেউকা দিয়ে যত আপনারা সামনেও দেখিলি মুখে। আমার কোমরো বাতর বিষ। কোন জোরে উঠি আইছে। লগে টানো। এবার তাকে ভাইটা যখন নিচে ফালাই দিয়েছে, আমরা তো আইবো। ফরি দিবা। নিচে ফালাই দিয়ে আইবো আমরা। ফরি দিবা, ফরি দিবা, ফরি দিবা। নিচে ফালাই দেউকা। যে যত পারেন, যার সামর্থ্য যতটুকু, অতটুকু দেউকা। নিচে ছাড়ি দিলে আমরা পাই দিব। খানা কেউ নেই, আমরা লাগাল পাইতা নাই। ও নিচে ছাড়ি দেউকা। যে যত পারেন সাহায্য করুন। ও আইবো, আমরা রাতে আইবো, অটোমেটিক আইবো। কিন্তু এই সাইড করা, 10 টাকা করে দিলে তো বহুত কমে যায়। তো যেটা কইতাম চাইরাম, ইনো যারা উপস্থিত আজকে প্রধান অতিথি আছলা জনাব গাজী মোহাম্মদ শাহনওয়াজ মিল্লাত ভাই, মাননীয় সংসদ সদস্য হবিগঞ্জ 1, তার বাদে আমরার শ্রদ্ধেয় দেওয়ান ফরিদ গাজী সাহেবের ছেলে আমরার শাহনওয়াজ মিল্লাত ভাই, তার বাদে আজকে এখানে প্রধান বক্তা আমার শ্রদ্ধেয় ভাজন, যার উদ্যোগ, যার নিমন্ত্রণে আমি এখানে আজকে আসলে আউশ শান্তির লগে আমার পরিচয় হয়েছে, জনাব কামালউদ্দিন রাসেল ভাই, সভাপতি বাউল কল্যাণ সমিতি সিলেট বিভাগ, বিশেষ অতিথি জনাব অ্যাডভোকেট সুলতান মাহমুদ, সভাপতি হবিগঞ্জ জেলা পরিষদ মেম্বার্স অ্যাসোসিয়েশন, জনাব মুহিবুর রহমান হারুন, চেয়ারম্যান 5 নং আউশকান্দি ইউপি ইউনিয়ন পরিষদ, বিশেষ অতিথি হিসেবে, ভাই সাহেব একটু মাথা, জনাব কাজী ওবায়দুল কাদের হেলাল, যুগ্ম সাধারণ সম্পাদক নবীগঞ্জ উপজেলা আওয়ামী লীগ, জনাব খালেদ আহমদ জজ, সদস্য 8 নং ওয়ার্ড আউশকান্দি ইউনিয়ন পরিষদ। সভাপতিত্ব করবেন জনাব লেবু মিয়া, সভাপতিত্ব করছেন আজকের এই অনুষ্ঠান বিশিষ্ট জনাব লেবু মিয়া, বিশিষ্ট সঙ্গীত অনুরাগী। আর আজকের এই অনুষ্ঠানটা পরিচালনা করছেন জনাব মোহাম্মদ মুজিবুর রহমান মুজিব ভাই, সভাপতি বাই বাই সঙ্গীত একাডেমি। তো আজকে এখন গান আমি গাইতাম না, এখন যেহেতু হইছে নাচবো। এই মুহূর্তে আমার লগে আমার আমরা নাটকর গান। আমরা বউ ডাকাতি দেখছি জানি আপনারা। কে কে দেখছেন হাত তুলউক্কা চাই। ও যে কটাই মিয়ার কাছ থেকে আমি ডাকাতি করে নিছিলাম, মনে আছে? ও বুঝে গান উঠে জানি। কইলজার মাঝে না তুমি ভাঙ্গা লাগাইলা। ও, পুরা গাইতাম পারতাম না, যেহেতু আমি গাইতাম পারতাম না, 15 20 নাচমু তো। এর লাগি আমরা আজকে আরো সিলেটের জনপ্রিয় তথা বাংলাদেশের জনপ্রিয় আমরা সঙ্গীত শিল্পী আমার খুব ঠান্ডা ছোট ভাই কণ্ঠশিল্পী আকরাম। আকরামরে কইলাম, "তুমি এই গানটা গাও রে বা।" আর আমি কইলাম, "লইয়া হোমন না চাই।" কিতা কইন আপনারা? আমরা বাংলাদেশের একজন খ্যাতিমান সুনামধন্য কণ্ঠশিল্পী। আকরাম, আকরামরে সামনে আমার লগে, আকরাম ওটা না করে বলে। আপনারা চিন্তা, ভক্ত, ভক্ত, ভক্ত। সবাইকে আমার এবং হিন্দু ভাই যারা আছেন সবাইকে আমার আদাব। আজকে এই অনুষ্ঠানে এসে আপনার পিছনে বসে যারা দেখতে আপনারা বউক্কা, অনেক বউক্কা। আপনার ভালো ভালো আরো ভালো গান হবে, অনেক কিছু। এই মুহূর্তে আরেকটা সুসংবাদ আইছে যে আহমেদ রায়হান, ও, আহমদনগরের, পূর্ব উসমানীনগর আহমদনগরের রায়হান জাহান তাইন 5000 টাকা দিবা এই মুহূর্তে আপনার কাছে। মারহাবা, মারহাবা।